वो है अंग अंग कई रंग रंग, कोई हरा गुलाबी लाल। ये धरती मेरे पाँव की मेहंदी, अंबर लाल गुलाल। ये मौसम मिलने का है, फूलों के खिलने का है। आजा रे मोरे सैया, आजा रे मोरे रसिया, आजा। করি যে আদিতা তুই কি জানিস তোর যে একটা অসুখ আছে, তো জিজ্ঞেস করতো কি আপনি, তুই তো হাসতে পারোস না। बादल में से चंद्रमा मोहे देख देख मुस्काए, मुझसे मेरी चाल पूछने पवन चकोरे आए। ইসমাম খুব লক্ষ্মী ছিল, মানে ছোটবেলা ওর দুষ্টামি নাই, কোনো জায়গায় গেলে মানে এত ভদ্র ছিল আর কি, আর খুব হাসি খুশি ছিল। कई नाम कई रूप मेरे रोम रोम में जागे, जग सारा मुझको बस अपना अपना लागे। অনেক দিন একটা স্বপ্ন ছিল আমার একটা মেয়ে থাকবে, যে আল্লাহর অশেষ মানে মেহেরবানিতে আমি একটা মেয়ে পেয়েছি। डाली डाली झूम झूम रसदा बुलाए, शबनम के मोती मेरे ऊपर लुटाए। आजा रे आजा रे। ওর পুপি আমার কাছে আসার পরে ডেইলি একবার কমলে ও ইসমামকে দেখার জন্য যেত। আমি একদিন বলছিলাম তুমি হয় ইসমামকে নিয়ে থাকো, না হয় তুমি আমার কাছে থাকো। ও বলল আমি প্রয়োজনে 1000 বার তোমাকে বাদ দিতে পারবো, কিন্তু আমার কলিজার টুকরা ইসমামকে আমি এক মুহূর্ত চোখের আড়াল করতে পারবো না। ये डगर डगर कर जगर जगर, जब तेरे रास्ते जाऊं मैं याद रखूं तुझको रसिया, मैं किसी को याद न आऊं। ফ্যাশনে তো আরো ভালোই জমজমাট ভাব ছিল। ও মাঝে মাঝে যখন ড্রেস পরতো, ও উনার প্রতি অনেকটা বেশ আকর্ষণ ছিল। আর উনি তো বলতেই পারতো না, বলতো আমার বোনা কই, আমার বোনা কই। खबर से रिम झिम रिम झिम, मैं खबर से रिम झिम रिम झिम, रिम झिम रिम झिम, मैं खबर से। I wish you both the very best, and you have all my blessings and prayers, and same to you and your family. हमें खबर से रिम झिम रिम झिम, मैं खबर से रिम झिम रिम झिम।